ఇది హయ్యర్ డబుల్ డోర్ ఇన్వర్టర్ మోడల్ ఫ్రిడ్జ్. ఇది ప్రాబ్లం వచ్చేసి ఇది కంప్రెషర్ ఆన్ అవ్వట్లేదని మన దగ్గరికి అయితే తీసుకొచ్చారు. దీన్ని అయితే మనమైతే రిపేర్ చేసాం, చూడొచ్చు మీరు. ఇదైతే ప్రాపర్గా మొత్తం చెకింగ్ అయితే చేస్తున్నాను. ఇక్కడ సెన్సార్లు పెట్టాను. ఇక్కడికి దీనికి ఏంటంటే ఈ బోర్డులు రెండు కమ్యూనికేషన్ అవుతాయి. ఇదైతే కమ్యూనికేషన్ ఇచ్చాను, చూడొచ్చు మీరు. ఇక కంప్రెషరు జాకు కంప్రెషర్ అయితే రన్ అవుతుంది. మీ దగ్గర కూడా ఇలాంటి ఏమైనా ప్రాబ్లమ్స్ ఉంటే మా నంబర్కి అయితే కాంటాక్ట్ అవ్వండి. నేనైతే రిపేర్ చేసి పంపిస్తాను. మన అడ్రస్ వచ్చేసి సిద్దిపేట్ కంచర్ బజార్.